Welcome to Aira and moms talks channel. ఈరోజు మేము దుబాయ్లో చేసుకున్న దేవి నవరాత్రులలో కుంకుమార్చన చేసుకున్నాం. ఆ వీడియో పెడుతున్నామండి. దుబాయ్లో ఇలా చేసుకోవడం నేను ఫస్ట్ టైం. ఇలా కుంకుమార్చన చాలా బాగా జరిగింది. ప్రతి ఒక్క నియమం నిష్టతో చాలా బాగా చేశారు. Thank you. Watch the video. ఓం ఆహ్లాదజనన్యే నమః. ఓం పుష్టే నమః. ఓం శివాయ నమః. ఓం శివకర్తిన్యే నమః. ఓం సత్యాయ నమః. ఓం విమలాయ నమః. ఓం విశ్వజనన్యే నమః. ఓం తృష్టే నమః. ఓం ద్వారదుర్వాసిన్యే నమః. ఓం ప్రీతిపుష్కరిణ్యే నమః. ఓం శాంతాయ నమః. ఓం శ్లోకమాయ భారిణ్యే నమః. ఓం శ్రేయే నమః. ఓం భాస్కర్యే నమః. ఓం బిల్వనిలయే నమః. ఓం వరరోహిణ్యే నమః. ఓం యశస్విన్యే నమః. ఓం వాసుధారిణ్యే నమః. ఓం ఉదరంగిణ్యే నమః. ఓం హరిణ్యే నమః. ఓం హేమమాలిన్యే నమః. ఓం ధనధాన్యకర్తిన్యే నమః. ఓం సిద్ధ్యే నమః. ఓం సైన్య సౌమ్య.